시청해주셔서 감사합니다. 안녕하세요 조용입니다. 오늘은 맥쿠피 페페로니 시카고 피자 고구마 치즈스틱 준비했습니다. 잘 먹겠습니다. 뭔가 뜨겁다. 운을 끓여주세요. 음. voll. 요즘 큰 매운 것 같아요. 오늘 날씨가 너무 잘 먹었습니다. 지금 새우와 함께 요리하는 식감은. 가끔 한국어로. 녹아지. ским 수인. 고추, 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 고추 안주먹을 게장 쪼가루 파슬리 오징어 소시지 고소한 식감 바다의 비밀빔밥 한장에 소금을 먹어야 해요 한장에 고소한 맛 이건 고소한 맛 한장에 먹으면 고소한 맛 고소한 맛 잘 먹으면 더 맛있게 먹어요 치킨은 뼈에 매운 올려서 치킨은 죽을때까지 먹으러 가요 치킨은 진짜 맛있어요 치킨과 치킨과 치킨이 너무 잘 안들어서 치킨은 진짜 맛있어요 치킨이 너무 맛있었어요 치킨으로 먹으니 다 먹어야겠어요 치킨은 진짜 맛있다 치킨은 치킨은 진짜 맛있다 오징어 짠 마늘 고구마 마늘 매운 고구마 바삭바삭 미끄럼티만 먹으면 좋습니다 요즘 매운 맛은 매운 마찬가지입니다 매운맛이 금방 매운 맛 너무 맛있다 흡수 맛있게 먹으면 더 맛있다 에어осс갔어요 아이씨 너무 맛있네요 와우 ughh 내가 처음 먹어볼까 아아 미니 이렇게 하면fast 그치에 한입을 더 넣었어요 치아가isel 이는 더 좋은 것 같아요 치아가 가득쪄게 들어가서 치아가 안 들어있어요 치아가 안 들어있어요 치아가 안들어있을 때 치아가 더 좋았어요 치아가 너무 맛있어 치아가 너무 맛있어서 치아가 더 맛있었고 치아가 더 맛있어서 콜라 초콜릿 problems 시즈닝 랍스터 매콤달콤달콤 그런지 맛은 엄청 맛있어 아름다움드 패키지 맛있게 매콤하고 바삭해요 매콤하고 바삭해요 두껍게 고기 땜빵ик 고춧가루 너무 맛있어요 맵다 이모 면이 가장 좋아하는 그릇 아삭하고 막내면 아삭 마요네즈 마요네즈 롱 마요네즈 마요네즈 롱 바삭바삭 잘 먹었습니다 안녕